ఈ వీడియోలో 50 years old 5-star రెస్టారెంట్ లో ఉన్న టాప్ 3 ఎక్స్పెన్సివ్ అండ్ వెరైటీ ఫుడ్స్ ని ట్రై చేయబోతున్నా. ఫస్ట్ ఈ రష్యన్ డిష్. దీన్ని కట్ చేయగానే ప్లేట్ అంతా ప్రీమియం బటర్ తో నిండిపోయింది. చూడడానికి వెరైటీగా ఉన్నది వెరీ సింపుల్ చికెన్, మ్యాష్డ్ పొటాటోస్ అండ్ బాయిల్డ్ వెజిటబుల్స్. ఈ డిష్ ప్రైస్ సమ్వేర్ అరౌండ్ 2000 అంటే పోక్ కొన్న దాని విలువ అరౌండ్ 250 రూపీస్. అండ్ దీన్ని తినగానే వావ్, ఆ బటర్ ఫ్లేవర్ అమేజింగ్. యూజువల్ గా ఒక 2 forks టేస్ట్ చేసి నెక్స్ట్ దానికి వెళ్ళిపోయా నేను. దీన్ని లాస్ట్ వరకు తినాలనిపించాను. నెక్స్ట్ ది 5000 తందూరి లోబ్స్టర్. అంటే ఈ బైట్ ఒక 1500 ఉంటది. ఆ టెక్స్చర్ అండ్ ఆ తందూరి పొగ ఫ్లేవర్ అండ్ ఆ ఇండియన్ మసాలాస్ వావ్. కొంచెం స్పైసీగా అనిపించింది కానీ నెక్స్ట్ 800 రూపీస్ క్రీమీ ఐస్ క్రీమ్ తినగానే బెటర్ అయింది. ముందు మనం ట్రై చేయబోయే రెస్టారెంట్స్ ఇంకా ప్రీమియం అండ్ ఎక్స్పెన్సివ్ గా ఉండబోతున్నాయి. నెక్స్ట్ 5-star రెస్టారెంట్ మెనూని నాతో పాటు ట్రై చేయడానికి సబ్స్క్రైబ్ చేసుకోండి.